కరోనా పాండమిక్ చూసిన తర్వాత ఏ వైరస్ పేరు విన్నా హడలిపోతున్నారు జనం. కరోనా తగ్గిందనుకునే లోపు మొన్న టమాటా ఫ్లూ, ఇప్పుడు మంకీపాక్స్ వైరస్ భయపెడుతోంది. జంతువుల నుంచి సోకే ఈ వైరస్ ప్రపంచ దేశాలకు విస్తరిస్తోంది. ఇప్పటికే 9 యూరోపియన్ దేశాలతో పాటు అమెరికా, కెనడా, ఆస్ట్రేలియాకు విస్తరించిందని వరల్డ్ హెల్త్ ఆర్గనైజేషన్ ప్రకటించింది. 100 వరకు కేసులుండగా 50 మంది వరకు అనుమానితులు నమోదైనట్లు తెలిపింది. అయితే మంకీపాక్స్ ను లైట్ తీసుకోవడానికి లేదని ప్రపంచ దేశాల్ని హెచ్చరించింది WHO. మంకీపాక్స్ లో హై ఫీవర్, తలనొప్పి, దద్దుర్లు, కండరాల నొప్పులు, నీరసం, గొంతు దగ్గర గ్రంథుల వాపు లాంటి లక్షణాలు కనిపిస్తాయి. జంతువుల నుంచి మనుషులకు సోకే మంకీపాక్స్ అంటువ్యాధి అంటున్నారు డాక్టర్స్. ఈ డిసీజ్ సోకిన వ్యక్తిని తాకిన గాయాల ద్వారా శరీర ద్రవాలు శారీరకంగా కలిసిన మంకీపాక్స్ వ్యాపిస్తోంది. దీనికి మెడిసిన్, వ్యాక్సిన్ ప్రొడక్షన్ కూడా తక్కువే. అయితే ప్రస్తుతం కేసులు తక్కువే కాబట్టి ఆందోళన అవసరం లేదంటున్నారు డాక్టర్స్. మెయిన్ ఈ మంకీపాక్స్ వైరస్ వ్యాధి లక్షణాలు ఫీవర్, హై గ్రేడ్ ఫీవర్స్, ర్యాష్ లాగా ఉంటుంది అండ్ లింఫెండోపతి అంటాము, లింఫ్ నోడ్స్ వాపు కానీ అండ్ బాడీ పెయిన్స్ ఇవన్నీ చాలా ఎక్కువగా ఉంటాయి. మెయిన్ అనిమల్స్ నుంచి హ్యూమన్స్కి వస్తుంది, బట్ హ్యూమన్ టు హ్యూమన్ ట్రాన్స్మిషన్ కూడా. ఎవరికైతే వ్యాధి ఉందో వాళ్ళు గట్టిగా దగ్గడము, వాటి వల్ల ఆ లార్జ్ డ్రాప్లెట్ చాలా దగ్గరగా వాళ్ళకి వెళ్ళినప్పుడు ఆ లార్జ్ డ్రాప్లెట్ నుంచి కూడా ఇన్ఫెక్షన్. అండ్ ఎవరికైతే మంకీపాక్స్ వ్యాధి ఉందో వాళ్ళతో ఇంటర్ కోర్స్ కానీ అట్లా చేసిన వాళ్ళల్లో వచ్చే అవకాశాలు చాలా ఎక్కువగా ఉన్నాయి. ప్రస్తుతం విదేశాల్లో ఉన్న ఈ వైరస్ మన దేశానికి వచ్చే అవకాశాలున్నాయి. కరోనా కూడా చైనాలో మొదలై ప్రపంచ దేశాలను చుట్టొచ్చింది. కరోనా తర్వాత విదేశీ ప్రయాణికుల రాకపోకలు పెరిగాయి. ఇప్పటి వరకు దేశంలో ఒక్క కేసు కూడా లేనప్పటికీ విదేశాల నుంచి వచ్చే ప్రయాణికులతో వచ్చే అవకాశం ఉంది. ఇప్పటికే మంకీపాక్స్ ను నిశితంగా పరిశీలించాలని ICMR, నేషనల్ సెంటర్ ఫర్ డిసీజ్ కంట్రోల్ కు కేంద్ర వైద్య శాఖ ఆదేశాలు జారీ చేసింది. మంకీపాక్స్ పై రాష్ట్ర ప్రభుత్వం కూడా అలర్ట్ అయింది. శంషాబాద్ ఎయిర్పోర్ట్ కు వేల మంది విదేశీ ప్రయాణికులు వస్తూ ఉంటారు. అందువల్ల లక్షణాలు కనిపిస్తే డాక్టర్స్ ని సంప్రదించాలని తెలిపింది. హాస్పిటల్స్ లో ఐసోలేషన్ వార్డులు ఇప్పటికే ఉన్నాయని, ఎవరైనా అనుమానితులు వస్తే వారి ట్రావెల్ హిస్టరీని పరిశీలించి టెస్టులు చేస్తామని అంటున్నారు అధికారులు. ఒకవేళ చికెన్ పాక్స్ లీజన్స్ అంటే ఎవరైనా వచ్చినప్పుడు డీటెయిల్ హిస్టరీ తీసుకుంటున్నాం. ట్రావెల్ హిస్టరీ ఏమైనా ఉందా, తర్వాత ఆఫ్రికా నుంచి వచ్చాడా, లేకుండా ఫ్లైట్ వచ్చాడా, అలాంటి హిస్టరీలు వాళ్ళకి ఫిట్ అయినప్పుడు ఆ లీజన్స్ సిమిలర్ ఉంటే వాళ్ళని ఐసోలేట్ చేస్తున్నాము. ఐసోలేట్ చేసి మేము నోటిఫై చేస్తున్నాము. దానికి సంబంధించిన వార్డ్స్ కూడా సపరేట్గా ఉన్నాయి. మాకు ఫీవర్ హాస్పిటల్లో ఐసోలేటెడ్ సెక్షన్స్ ఉన్నాయి. తర్వాత చికెన్ పాక్స్ కేసు కొన్ని వస్తున్నాయి, కానీ మంకీ పాక్స్ కేసు కూడా వచ్చే అవకాశం ఉంది కనుక ఇక్కడ ఉన్న డాక్టర్లకు అలర్ట్ చేశాము, ఇక్కడ ఉన్న స్టాఫ్ కూడా అలర్ట్ చేశాము. ప్రజలు భయాందోళనకు గురి కావాల్సిన అవసరం లేదు. అప్రమత్తంగా ఉండండి, అలర్ట్గా ఉండండి, తర్వాత పర్సనల్ ప్రొటెక్షన్ మెజర్స్ పాటించండి. మంకీపాక్స్ కేసుల సంఖ్య పెరగకుండా ఆయా దేశాలు జాగ్రత్తలు తీసుకోవాల్సి ఉంది. లేదంటే భారత్ లాంటి దేశాలకు విస్తరిస్తే ప్రమాదమే అంటున్నారు హెల్త్ ఎక్స్పర్ట్స్.